안녕하세요. 처음 인사드립니다. 보통은 이제 얼굴을 아예 안 공개하고 노래 부르는 사람이 보통은 얼굴을 안 공개하고 그냥 댓글도 안 달고 하기는 하나, 제가 사실 돈이 많진 않아요. 네, 그렇게 보이신다고요? 네, 그렇게 보실 것 같아요. 어, 일단 죄송하다 먼저 말씀드리는 거는 높은 실력으로 좋은 실력으로 여러분들에게 노래를 선보이지 못하는 것에 대해서 일단 죄송하다고 먼저 말씀을 드립니다. 정말 죄송하고요. 그리고 편집을 이쁜 걸로 하지 않아서 이렇게 올린다는 거에 대한 죄송함을 먼저 말씀을 드리고 싶어요. 어, 편집은 제가 나중에 차차 올리도록 하고요. 노래는 사실 레슨을 옛날에 받다가 제가 멈추고 제가 한번, 네, 정말 교만한 마음이지만, 레슨은 그래도 안 받아본 거는 아니라서 좀, 내가 내 실력을 늘려보자, 실험해보자, 이렇게 해보자라는 마음으로 이렇게 시도도 해보고, 뭐 입을 조그맣게 벌려보기도 하고, 광대를 이렇게 올려서 해보기도 하고, 뒤로 이렇게 넣어보기도 하고, 아니면은 코에다가 이렇게 해가지고 이렇게 코에다가 해서 하는 것도 해보고 아니면 그냥 정말로 아랫배 숨을 꽉 채워서까지도 해보긴 했으나 어, 타고난 톤이 좋지는 않은 것 같아요. 그래서 어, 고음은 그냥 진성으로 잘 올라가는데 아무래도 가요나 이런 거는 아무래도 반가성이라던가 믹스드 보이스를 잘 써야 되는 것 같은데 제가 믹스드 보이스를 쓰는 장르가 아니라 제가 성악을 오래 배웠다 보니까 되레 성악적인 발성을 하려고 하는데 이것도 길을 잃어서 이렇게 예쁜 목소리를 들려주지 못한 것 같아서 죄송하다는 말씀 먼저 드리려고 하고요. 음, 레슨을 받는 대로 이제 실력이 나아지면은 올리도록 할게요. 사실은 제가 정말 잘하고 싶고 저도 저를 믿고 제가 이것저것 해보긴 했으나 역시 들어본 사람들 혹은 경험자들, 레슨 경험이 다수 보유된 분들에게 레슨을 받고 나아진 모습으로 제가 여러분들을 만나 뵀어야 되는데 그러지 못한 것 같아 너무 죄송해서 이렇게 사죄의 말씀으로 이렇게 영상을 올리고요. 그리고 두 번째 죄송하다는 거는 편집을 예쁘게 하지 못한 채로 그냥 와일드한 영상으로 올려드리는 모습에 죄송하다는 말씀을 먼저 드립니다. 예, 편집을 하고 싶은데 저는 그냥 정말 여러분들이 이렇게 댓글로 관심을 가져줄 줄은 상상도 못했어요. 그래서 이렇게 죄송과 감사의 말씀을 담아서 이렇게 올립니다. 무분별한 비난은 저도 사람이라서 상처받고요. 좋은 피드백은 저도 달게 받으려고 노력을 하려고 하겠습니다. 네, 이렇게 사실 얼굴 드러내놓고 이렇게 인사하는 건 좀 모모하고 나쁘게 말하면 깝친다라고 얘기할 수 있겠는데요. 그래도 제가 유튜브로 제 얼굴을 드러내놓고 노래를 한 이상 인사를 얼굴을 드러내놓고 하는 게 좋겠다라고 생각을 해서 이렇게 영상을 길게 찍어서 올려 보내드립니다. 어, 봐주신 여러분들 너무너무 감사하고요. 만약에 알고리즘에 떴는데 제가 정말 싫다 하시면은 관심 없음을 눌러주시고 넘어가 주셔도 좋겠고요. 음, 만약에 봤는데 재밌다 하시면 재밌다라고 댓글 남겨주시고, 혹은 영상이, 부족한데, 나는 그래도 조금 이걸 좀 했으면 조금만이라도 이렇게 했으면 너가 좀 나아질 것 같아 라고 생각을 하시는 말씀을 좀 유화시켜서 올려주신다면 좀 유하게 올려주시면 저도 보고 댓글 달아드릴게요. 감사하다고 말씀도 드릴 거고 노력을 해보겠습니다. 약간 유튜브를 SNS처럼 하려고 마음 먹고 하는 건데 와일드한 댓글들이 어쩔 땐 좀 힘들 때도 있어요. 네, 감사합니다. 좋은 주말 보내세요.